คนฟังเอ๋ย แนวใดดีมีคุณค่า พุทธกาลโบราณมา ได้ประสานสืบต่อ ฟังให้ดีเด้อคุณพ่อ เด้อคุณแม่ คนสมัยซุมื้อนี้ ทำดีไว้ อย่าปล่อยวาง สู่คนเด้อ สู่คนเด้อ พี่น้องเอ๋ย บุญข้าวประดับดิน บุญข้าวสากสองมื้อนี่ มีคุณค่ามีความหมาย ผู้บาปหลายยามตายไปได้รับกรรมแฮงง่าย ทั้งหญิงชายบ่เลือกหน้า ทำกรรมมาสิถูกส่ง ลงนรกตกอบายโดยตรง อเวจีนี่บ่พ้น อบายแท้คู่สู่คน ในอดีตเบื้องต้นมีผลก็มาสอนหลัง ครั้งสมัยพุทธกาลมาเล่าขานอิงอ้าง ผู้บาปกรรมมาหลายมาก บ่มีทางสิพ้นผ่าน แสนทุกข์เข็ญทรมาน ไฟนรกเร่าร้อนเผาไหม้จีลน หลายกัปกัลป์กะบ่พ้น ทนทุกข์โหยหิว บ่มีวันสุขกายตั้งแต่ตายไปแล้ว จักแม่นญาติผู้ใดแล้ว อาจมีแนวญาติเฮาอยู่ บ่มีไผได้รับรู้เป็นแท้อยู่จั่งใด พระเจ้าพิมพิสารกะแม่นได้ฟังเสียงฮ่ำเฮฮน โกลาหลเสียงดังโอดครวญโหยไห้ ทั้งได้เห็นเรือนร่างผอมโซโตจ่อย เหม็นกุยคาว น้ำตาไหลไห้ย้อยย้อย คอยท่าแต่สิกิน เห็นเหตุการณ์หมดสิ่งสิ้น เลยไปกราบทูลถาม พระองค์ทรงขยายความ ที่พบเห็นเป็นได้ ซุมที่มาฮ้องไห้ขอกินขอส่วนแบ่ง พวกเปรตนรกอสุรกาย ตายไปตกนรกหม้อทองแดง หลายกัปกัลป์กะบ่ม้ม จมพื้นแผ่นกำ เดือน 9 ดับ เดือน 10 เพ็ง 15 ค่ำ มาขอส่วนขอบุญ เปิดประตูนรกแก่ผู้ตายไปแล้ว ได้เปิดแป๋วป้องทาง เปิดหนทาง มาขอกินนำน้องพี่ มี 2 เดือนเท่านี้ สิมาฮ้องไห้ซอยขอ พี่น้องเอ๋ย เบิ่งจั่งหนึ่งคือจั่งหนังพ่อวอ ตั้งใจต่อขอทาน ขออาหารจากลูกหลานผู้ใจบุญ อุทิศผลบันดลข้า นำอาหารและข้าวหวานพร้อมเพียงหน้าไปวัดวาหาส่วนแบ่ง ถวายสงฆ์แล้วได้แต่ง แบ่งส่วนบุญพี่น้องให้ยังไปใช้สดกำ เฮาชาวพุทธถูกไฟกำ ได้ทำบ่ยังบุญ เคยเจือจุนสุนทาน โพดพายบ่นอทัน ขึ้น 15 ค่ำเดือน 10 เพ็ง มาเถิงนั้นได้พากันแต่งบุญบ่ เปิดนรกให้มาขอ ขอส่วนบุญนำพี่น้อง ยังหมองเศร้า แม่นทุกข์เข็ญพี่น้องเอ๋ย คนฟังเอ๋ย คนโบราณเพิ่นเน้นเป็นบุญใหญ่ประจำเดือน ผู้สู่เฮือนได้เตรียมของเครื่องข้าวหวานพร้อม ทั้งอาหารผลไม้มีแนวใดได้เตรียมแต่ง พระเพิ่นตีกลองแลง เตือนให้เฮาได้ฮู้เตรียมตั้งต่อบุญ อดีตกาลก่อนพุ้นก็เคยแต่งแปลงคุณ อุทิศบุญสุนทาน ผ่านพระสงฆ์ดำรงมั่น บุญข้าวประดับดิน บุญข้าวสากสำคัญยิ่ง ทั้งชายหญิงตั้งใจต่อ ผู้ใดมีแม่พ่อตลอดญาติพี่น้อง ผู้ลาล่วงลับขัน ด้วยมีใจหมายมั่นหวังให้ถึงคุณพ่อแม่ แก่ผู้ตกยากให้กรรมต้องตอบสนอง ไร้ญาติมิตรพี่น้องผู้สั่งก็บุญอุทิศ คอยผู้ใดกระหายมิตร บ่คิดถึงเขาซ้ำ เปิดประตูนรกไฟกำ อบายภูมิอเวจีนรกใหญ่ เดือน 9 ดับ เดือน 10 เพ็งกะแม่นได้ ผู้จนให้บาปหนา เกิดบ่ได้ดังว่า เพราะกรรมต้องบ่มีหลุด ทรมานกายหมด รับกรรมบ่หายสิ้น แม่นสิเดินนอนนั่ง ย่างบ่ยั้ง ไฟเผาจี เอิ้นนรกอเวจี เฮ็ดบ่ดีกรรมจองหน้า เอาไปไหม้อยู่อบาย ประตูนรก อนุญาตผู้ทุกข์เข็ญเวรนาย กรรมใหญ่บ่ไปขาน ได้มากินอาหารผู้ทอดทานไปให้ เพราะฉะนั้นเฮาผู้มีใจตั้งอย่าลืมไล เอาใจใส่ บ่ได้กินคือสินั่งฮ้องไห้ หิวแฮงฮ้ายตลอดกาล ถ้าอยู่วัดถ้านอกบ้าน หวังคอยรับเอาผลบุญ ผู้ลงทุนทำทาน ผ่านมาจั่งกินได้ ผู้บางคนมาคอยดลจนนั่งไห้ บ่มีไผแลหลิงลำ มองหาญาติทุกฝ่ายกำ บ่เห็นหน้าว่าเพิ่นมา เพิ่นบ่ฮู้ดอกว่าเฮาทนทุกข์ปานใด บ่ใส่ใจไปทำบุญ คิดฮอดคนผู้ตายแล้ว อันแนวกินก็มีหลาย ของคนอื่นกินบ่ได้ ฮ้อนคือไฟเผาลนจี ญาติพี่น้องเฮาก็มี แต่บ่เห็นฮอดหน้า พากันลี้อยู่ไส สิเข้าวัดก็บ่ได้ กรรมบาปใหญ่ได้กำหนด ผู้กรรมเบาบางลดเข้าไปภายในได้ นี่แหละน้อเพิ่นจั่งว่า ทุกข์เท่าใดปะแทงซ้ำ มาขอนำก็ได้เปล่า ในหัวใจมันสุดแสนปวดร้าว เหลือใจเด้ ขอด่ามัน ญาติผู้ใดว่านั้นบ่ตั้งต่อไปทำบุญ ขอให้มันทนทุกข์ยากจนหน ให้กรรมตามลงไปไหม้อเวจีหม้อใหญ่นั่นแหล้ว เฮ็ดแนวใดก็อย่าได้ ให้จนในตลอดไป สาธุเด้อ สาธุเด้อ คันผู้ใดที่เพิ่นได้มีใจให้ศรัทธาทาน ขอให้สุขสำราญมั่งมีดีได้ หายจากโรคาไข้โพยภัยอย่าได้ผ่าน ให้อายุยืนนานตลอดกาลส่งให้ไปกำเกิดสวรรค์ พี่น้องเอ๋ย ฝากกลอนลำนี้นั้นมาเตือนข้าศรัทธาคน เป็นเหตุผลคนโบราณได้กล่าวขานเอาไว้ พุทธกาลก็ยังได้เคยทำมาให้คิดทำ บาปบุญกรรมมีจริง ไผเฮ็ดดีก็แม่นได้บุญนั้นตอบสนอง ไผเฮ็ดชั่วได้ชั่ว กรรมสินำแล่นต้อง จำจองบ่มีหลุด เฮาเกิดมาเป็นชาวพุทธ อย่าสิไหลลืมได้ แปงหนทางทางไว้ แม่นไผๆ ก็แล้วแต่ แผ่น้ำใจไทยพี่น้อง ประคองไว้ แม่นใส่ใจสุคนเด้อ ไทยเฮา